సో ఫర్ ది ఫస్ట్ టైం నేనైతే చికెన్ బిర్యానీ చేశాను అనమాట. అది కూడా కుక్కర్లో. అస్సలు ఎక్స్పెక్ట్ చేయలేదు. రెసిపీ అయితే పర్ఫెక్ట్గా వచ్చింది. మనం ఏదైనా ఎక్స్పెక్ట్ చేయకుండా చేస్తే పర్ఫెక్ట్గా వస్తుంది. అదే ఎక్స్పెక్ట్ చేసామంటే ఖచ్చితంగా ఫ్లాప్ అవుతుంది. సో రెసిపీలోకి అయితే వెళ్ళిపోదాం. ముందుగా కుక్కర్ పెట్టుకొని అందులో ఆయిల్ వేసుకొని బిర్యానీ ఇంగ్రీడియంట్స్ అన్నీ వేసుకొని మంచిగా ఫ్రై చేసుకోవాలి. దాని తర్వాత కట్ చేసి పెట్టుకున్న ఆనియన్స్, పచ్చిమిర్చి, కరివేపాకు వేసి బాగా కలుపుకోవాలి. ఆనియన్స్ తొందరగా ఫ్రై అవ్వడానికి నేను కొంచెం సాల్ట్ వేసుకున్నాను. ఆనియన్స్ అన్ని బ్రౌన్ కలర్లో వచ్చేంత వరకు మంచిగా ఫ్రై చేసుకోవాలి మనం. దాని తర్వాత కొంచెం అల్లం వెల్లుల్లి పేస్ట్ వేసి పచ్చి వాసన పోయేదాకా మంచిగా కలుపుకోవాలి. దాని తర్వాత మనం పసుపుతో కడిగి పెట్టుకున్న చికెన్ వేసి బాగా కలుపుకోవాలి. ఆ తర్వాత కట్ చేసి పెట్టుకున్న టొమాటోస్ వేసి బాగా కుక్ చేసుకోవాలి మంచిగా మెత్తగా అయ్యేంత వరకు. దాని తర్వాత కొంచెం కారం, కొరియండర్ పౌడర్ వేసి మంచిగా కలుపుకోవాలన్నమాట. చాలా మంచి కలర్ వచ్చింది అది వేసిన తర్వాత. సో ఇది పార్ట్ 1. పార్ట్ 2 కోసం వెయిట్ చేయండి అండ్ మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.